আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা করি দেশ বিদেশের ভাই বইনাইন অকল যে যেখান থাকি আমরার লগে আজকে জয়েন্ট অইবা আর অইছইন, সব ভালা আছইন। আর দোয়া করাম ভালা থাকতা, আলহামদুলিল্লাহ আমিও ভালা আছি। আর আমার লগে যেরা পিছে দিয়া আছইন, তারাও ভালা আছইন। আমরা সব জানইন, স্পেশালি আমরা বাঙালির রক্ত অইলো গি ইলেকশনর লগে খুব বেশি মানে অন্তরঙ্গ, রক্তটুকু অইলো গি আমরা ইলেকশনর। সো আজকে ই যেখানো আমরা আইছি, ইটা অইলো গিয়া ইলেকশনর শেষ রাইত। কাইলকে আমরার ইউকের মাঝে ইলেকশন অইবো, পার্লামেন্ট ইলেকশন। যে ইলেকশনো আশা করি, আমরা হোপ করি, আল্লায় আমরারে এমন একজন লিডার, এমন একটা দল আমরারে দিবা, যে লিডারে আস্তা আমরারে মানে এই দেশর ভালাই অইবো, দুনিয়ার লাগিও ভালাই অইবো। সো ইটা আপনারা আশা করইন না, অফকোর্স আশা করইন। সো আজকে আমার লগে আছইন অনেক ভাই বইনাইন অকল, তারার লগে থুড়া আলাপ করমু, মাতমু। অনেকে কিন্তু আমারে পিছ থাকি রেকর্ডও কররা, করউক্কা ইনশাআল্লাহ। বাট আপনারা যেরা এখন জয়েন্ট অইছইন, তারারে আমি অউ জিনিসটা কইমু, আজকের এই মেসেজটা যেন আমরার ইউকের যেরা আছইন, সবর গেছে গিয়া পৌঁছে, এই পৌঁছানির দায়িত্বটা অইলো গি আপনারার। আর কিলা পৌঁছিবো আপনারা জানইন, একমাত্র আপনারা শেয়ারর কারণে এই জিনিসটা গিয়া পৌঁছতো পারবো। সো আপনারা অবশ্যই শেয়ার করবা যাতে গিয়া পৌঁছে। আর আমরার জানু গিয়া সবে কাইল ভোট করইন। আর কাইলকুর যে ভোটটা, ইটা অত ইম্পর্টেন্ট। কেনে ইম্পর্টেন্ট আপনারা সবে জানইন, যেরা ইউকের মাঝে আছইন, ওয়ার্ল্ডর অন্য দেশো যেরা আছইন, তারাও জানইন। কেনে কইরাম, অউ জিনিসটা আরো কইলাই যে বর্তমান যে president, prime minister আছইন আমরার কনজারভেটিভ, তাইন কইছইন কিতা জানইন নি, আমরার যে বইনাইন্তে নিকাব ফিন্দইন, হিজাব ফিন্দইন, এরারে বুলে লাগে পোস্টর লেটার বক্সর লাখানি। এই মানুষ কিতা আমরা চাইনি আমরার আরবার প্রাইম মিনিস্টার অইয়া আইতা? অফকোর্স না। সো আমরা চাই এমন মানুষ আইতা যে আমরার দুঃখ বুঝইন, দরদ বুঝইন, অউ মানুষ আমরা আইতা। সো আজকে তাইন অনর ভিতরে আছইন, ভিতরে যাইতাম আছলাম, কয়েক মিনিট লেটর কারণে ভিতরে হামাইতাম পারছি না। সো বারে আছি। সো আপনারা এখন করমু কিতা, আপনারারে বারর কিছু জিনিস দেখাইলাই। আমার লগে কিছু আমরার বাঙালি বইনাইন তো ইনো দেখছি তারা আইছইন, কেনে আইছইন তারারেও জিকাইমু। আর বুঝবা আপনারা কেনে লেবাররে ভোট দিতা, কেনে আপনারা কাইলকে ইলেকশনো যাইতা, এই ব্যাপারে মাতমু। আমার বাঙালি বইন দুইজনরে পাইছি, তারারে নিজেরে নিজে কইমু, পরিচয় দিলাইতা ইনশাআল্লাহ। আসসালামু আলাইকুম আফা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, ভালা, আপনি ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। সরি, আপনে একটু ইন্ট্রোডিউস করবা নি yourself, please? So, আমার নাম অইলো সাবিয়া কামালি, আর আমি অইলো সিইও সিস্টার্স ফোরামর। আর আপনার দেশর বাড়ি কুনান আফা? সারপাড়া। সারপাড়া কুন জাগাত পড়ছে ইটা? জগন্নাথপুর। জগন্নাথপুর। আচ্ছা, মাশাআল্লাহ। আর আপনে থাকইন কুনান London? East London থাকি। ইস্ট লন্ডন থাকি। আচ্ছা, আলহামদুলিল্লাহ। আচ্ছা, আপনে কউক্কা চাইন, অত রাইত যেনে আপনে ইকানো আইছইন, কেনে আইছইন, একটু কইবা নি, please? Okay, so আজকু অইলো, like, one night before the election, R Jeremy Corbyn অনো আইয়া মানষরে অ্যাড্রেস করবা, তান, লাইক, কিতা, তান পার্টি পলিসি করি মাতবা। আপনে একটু জোরে মাতবা, আর বাংলা মাততা পারইন নি আপনে, সিলেটি? অফ কোর্স, আমি সিলেটি মাততাম পারি। সিলেটি মাততা পারইন নি? মাশাআল্লাহ, তাইলে সিলেটি মাততা পারইন নি, সিলেটি ভাই বইনাইন অকল সকল। সো, আপনে ইনো কিতা লাগি আইছইন, কউক্কা চাইন? So, Jeremy Corbyn, Labour Party leader, আজকু আইবা, মানষরে অ্যাড্রেস করবা, কাইলকু তো ইলেকশনস নাই, নাই নি? সো, ইলেকশনর আগে কিন্তু পাবলিকরে অ্যাড্রেস করবা। আচ্ছা, আপনে তাইলে লেবার পার্টিরে আপনে সাপোর্ট করইন না নি? জি অয়। আপনে labour party support কেনে করইন? ও, দেখতে গেলে না নি, লেবার পার্টি অইলে, দেখতে গেলে না নি, লেবার পার্টি, ও, সরি। অখন যদি ডরাই যাও, তে বাদে কিতা অইবো? ডরাইও না বেশি, আল্লাহ আছে। ও, কাইলকু দেখা যাইবো কিতা অয়, বিকজ যদি লেবার পার্টি হামায় না, নাই নি, আমরার লাগি প্রবলেম আছে, বিকজ আপনে যেমলান কইলা, Tory party, conservative, racism, আমরার বেটিন হিজাব যেরা ফিন্দইন, এরারে মারা অয়, ফিদা অয়, এনএইচএস যদি বন্ধ অই যায়, বুঝরা নি, কিচ্ছু করতে অইলে, লাইক, মানষর বাইচ্চা অইলে, ডায়াবেটিস, কত জাত আমরার বাঙালি বেমার, ইতা বিল দিয়া পারবা নি মানষে? সো, মানষে চিন্তা করতে অইবা, লাইক, ও খালি জেরেমি করবিন নায়, পলিসি, এনএইচএস রে বাঁচাইতে অইলে, এনএইচএস যদি বেচিলায়, তে আপনারা কিতা কতদিন যাবো? কউক্কা, না, সরি, আফা আছে। আচ্ছা, কউক্কা, জি। So, I think আমরা ইখানো আইছি এনএইচএস লাগি, টিউশন ফি কম খাইবার লাগি, সকল তো, লাইক, আমরা ইখানো আইছি সেটেল অইতে, আমরা ইখানো সেটেল অইছি second, third, fourth generation Bangladesh, আমরা সিলেটি, আমরা সকল সিলেটি বা আমরা অনো থাকি। সো, অনে আমরার পলিসিস একটা অইলো যাতে আমরার লাগি লাভ অয়। টরি পলিসি কুনুদিন আমরার লাগি লাভ অইতো নায়। আর ব্রেক্সিট আছে কি না, ইখান আমরার লাগি অত ইম্পর্টেন্ট নায়, যতখান ইম্পর্টেন্ট আমরার এনএইচএস রে বাঁচানি, আমরার লোকাল ইস্যুস এত অর, আর ন্যাশনালি আমরার হাউজিং ক্রাইসিস আছে, টরি পার্টি কুনুদিন আমরার housing crisis sort out করতো নায়। তো আপনে কিতা কইরা, এনএইচএস কিতা লেবার পার্টি যদি আবার না যায়, এনএইচএস ও কুনু প্রবলেম অইবো? ইটা কিতা প্রবলেম অইতো পারে, কউক্কা চাইন? ও, Tory party NHS রে বেচিলিতো স্যার, ইটা মানে অইলো আমেরিকান সিস্টেম, মানে অইলো যদি আপনার যত, লাইক, দেশ দেখলা, দেশি সিস্টেম, তুমি ডাক্তাররে দেখাইতে অইলে পয়সা লাগে, এবলা এক জারা বেমারে কতখান বড় জিনিস করে। সো, আমরা যে সিস্টেম বাংলাদেশো, অউ সিস্টেম অইবো ইউকে। সো, আমরা আগুয়ানির বদলে আরো করলাম। সো, সো ইটা অইলো গি, একটা অইলো গি ইস্যু অইলো গি এনএইচএস, নায় নি? আর কিতা ইস্যু আছে অইবো যদি labour party government না অইয়া টরি যদি গভর্নমেন্ট অয়, আর কিতা ইস্যু আছে একটু কইবা নি? ওয়েল, রেসিজম বাড়বো, যেরা যেন আগে 50s, 60s আছলা, যেমলান রেসিজম ফেস করছইন, অমলাখান কত বেটিন্তে অ্যাটাক করা। আমি বেটিন্তর লগে কাম করি সিস্টার্স ফোরামো। আর আমরা জানি, আমরা কত বেটিন্তে যেন হিজাব ফিন্দইন, নিকাব ফিন্দইন করি, পর তারার লিডারে পাবলিকলি কইছে, আমরারে দেখতে লাগে লেটার বক্স। তার মানে কিতা? যত হে বাদ জিনিস কয় আমরার কথা, অত অ্যাটাক অয় রাস্তাত বেটিন্তর। আর ইটার লাগি হে বোধহয় অ্যাপোলোজাইজ করছে না। হে করতো চান, হে লেটার বক্স কইছে, হে তার কোনো কে কইছে letter box? Boris Johnson. Boris Johnson N K? এইন অইলো টরি পার্টির লিডার, আমরার current prime minister. So obviously, আমরার current prime minister লিডারে আমরার মুসলিম বেটিন্তর হকলে তাইন সুযোগ দেরা মানষরে অ্যাটাক করতা। আমরা যে রাইতকু বারাই, আমরার জানো ডর থাকে, ইয়াল্লা এইগু মারি দে না হে মারি দে। বা তারার লাগে আমরার মুসলিমরা তো তারা কুনু দাম দেয় না, কুনু ভ্যালু নাই আমরার। আচ্ছা, আরেকটা জিনিস অইলো গি লেবার পার্টি যেটা আপনার লাগে housing crisis, of course আমরা অনেকর হাউজিং ক্রাইসিস আছে। এই হাউজিং ক্রাইসিসর মাঝে লেবার পার্টি গেলে আমরা কিতা বেনিফিট অইবো কইবা নি? সো হাউজিংর লাগি তারা মোর হাউসেস বিল্ড, তারা labour party pledge করছইন মোর হাউসেস বিল্ড করবা, more police on the road. So more, obviously আমরা জেনারেলি বাংলাদেশি ফ্যামিলি বাচ্চাইন বেশি থাকইন, ফ্যামিলি বড় থাকইন, সো অবভিয়াসলি আমরারে অ্যাকোমোডেট করবার লাগি তারা বড় ঘরাইন বানাইবো, মোর ফ্যাসিলিটিস থাকবো। So at the moment টরি গেছে গেলে তো মনে হয় কিছু অইতো নায়। Thank you আফা, আপনার কাছে আবার আইমু। আচ্ছা, আমার লগে আছইন যে জুসনা আফা আছইন। জুসনা আফা, আপনি can you introduce yourself? আর আপনি তো একজন মা অইয়া ইনো কিতা লাগি আইছো একটু কইবা নি প্লিজ? আমি ইনো একটা মা অইয়াও আইছি, আর একটা প্রজেক্ট, আমরার east side project, যে আমরা সাহায্য করি যে আমরার কমিউনিটির মানুষ যে আগুয়াইতা ফিউচারো, আমরার ইউথ অকল প্রিজন অকল ভররা, আমরা চাইরাম তারারে আগুয়াইতাম লাইফো। আর একটা জিনিস আমরা কইতাম চাইরাম যে অনেক প্রিজন কিতা দি ভররা? প্রিজন, আমরার মানুষ তো, আমরার মুসলমান বেশি, বাঙালি বেশি প্রিজনো যাইরা। কেনে যাইরা? কেনে প্রিজনো যারা? কেনে যাইরা? আজকে পয়সার কারণে তারা গাঞ্জা বেচরা, তারা মাইর কররা, নাইফ ক্রাইম, অনেক ক্রাইম তারা ইনক্রিজ অর। তা আমি চাইরাম আর কি, একটা চাইরাম যে আজকে যদি আমরার tuition, Jeremy Corbyn হামাইলে যে university tuition fee তাইন অবলিশ করিলিবা, ইটা নইলে অনেক ফুরুতাইন ইউনিভার্সিটি যাইবা। বা খালি তো tuition fee problem নায়, কজ অবভিয়াসলি আমরার মোর পুলিশস দরকার রাস্তার মাঝে। পুলিশও দরকার। আর একটা জিনিস, এনএইচএস, আজকে আমরা অ্যাম্বুলেন্স একটা ডাকতে অইলে চিন্তা করি না, 999 ডাকিয়া আমরা অ্যাম্বুলেন্স আই অয়। যেলা বরিস জনসনে কররা, তাইন এনএইচএস বেচিলিলে আমেরিকার লাখান, পয়সা না অইলে অ্যাম্বুলেন্স নিতো নায় তুমারে। আর আমি এদিন জিকাইছলাম নার্স একজনরে যে হসপিটালো যে এক রাইত থাকইন, যে বেবি যে অয় সিজেরিয়ান অয়, এক রাইত থাকলে কত লাগে পয়সা? কইছইন 1000 পাউন্ড এক রাইত। তে আমরা কতজন মহিলা আছি যে বাইচ্চাইন অইরা, সিজেরিয়ান অইরা, তে অত পয়সা পাইতা কই? 1000 পাউন্ড এক রাইত। চিন্তা করি দেখরা নি, অনেক মানষর এফেক্ট করবো। আসলে খালি সিজেরিয়ান না, দেখতে গেলে আমরা বাঙালিরও আছে সকল kind of illness, তুমার ডায়াবেটিস কও, ব্লাড প্রেশার কও, অল ক্রনিক্যাল ইলনেস, যেটা হারা জীবনর illness. So NHS যদি তারা প্রাইভেটাইজ করিলাইন নানি, তে বিগ প্রবলেম অইবো, বিকজ পয়সা পাইবা কই, তারা বেনিফিট অই মানষর কমাইলার। তারা বেনিফিটও স্টপ করা, তারা আমরার এলডারলি মানষর খেয়াল নাই। আমরার ভবিষ্যত ইন কয়েক বছর বাদে আমরার মুরব্বি অকল আরো ইনক্রিজ অইবা। আর আগের লাখান যে মুরব্বি বাইচ্চাইন্তে রাখছইন, বাইচ্চাইনও এখন প্রফেশনাল। বাইচ্চাইন থাকবা যার যারে যার যারে, অনেক বাইচ্চাইন অ্যাব্রড গেছইন গি। তে এরারে কেয়ার কে করতো? এরা সিস্টেমে যদি সাহায্য করইন না এলডারলি কে, তে কে করবো? বুঝছইন নি? আমরা যে জেরেমি কর্বিন, হে লিডার, তার অনেক দুশমন, অনেক মানষে তার এখন তার লিডারশিপ বালা নায়। কেনে কইন? বিকজ তার দুশমন, তার হে কেউর পকেটো নায়, হে বড় বড় কোম্পানি অকলর পকেটো নায়। আজকে ই দেশর মাঝে অত মিনিমাম মানষে দেশ কন্ট্রোল করা, বিলিয়নেয়ার্স। আচ্ছা, ওকে আফা, thank you, আপনে কইছইন। আমি আফারেও জিনিসটা জিকাইতাম চাইরাম, জুসনা আফা, আপনে যেটা কইলা টিউশন ফির কথা, যে টিউশন ফি যেটা অখন, আগে তো আমরা ই দেশো আছিল না, স্পেশালি ইউনিভার্সিটি যেরা আছলা, এর বাদে টরি গভর্নমেন্ট যাওয়ার বাদে গিয়া টিউশন ফি আরম্ভ অইছে। লিবারেল ডেমোক্র্যাট আর, লিবারেল ডেমোক্র্যাট আর কনজারভেটিভ যে এখানো অইছলা, তারা একটা স্ক্র্যাপ করছইন। অনেক ক্ষতি অইছে আমরার কমিউনিটির। ইউনিভার্সিটিত তারা নলেজ বন্ধ করের। আজকে নলেজ অইলে বাইচ্চাইন যাইবো নি মাইরো, নলেজ অইলে মানুষ জেল ভরবো নি, নলেজ অইলে হসপিটাল ভরবো, ডক্টরস ভরবো, সলিসিটার অইবা, ব্যারিস্টার্স অইবা। যে আমরার যে ইম্পর্টেন্ট যে আমরার ইউথ এডুকেশনো যাইতা, education is power. আর আমরা যদি আজকে জেরেমি কর্বিনরে ভোট না দেই আর বরিস জনসন যায়, তে আমরার বাংলাদেশি অকল, আমরা কালা অকল, আমরার খবর আছে। আমরারও কি অবস্থা অইবো আল্লায় জানইন। আচ্ছা, আরোখান জিনিস আপনারে জিকাইতে না পারে, যেটা অনেকে আমরা মনে করইন যেনে ব্রেক্সিট অই গেছে, ব্রেক্সিট অই যার দেখিয়া অনেক মানুষ আছে ইউরোপর যেরা অউ দেশো আইছইন, ইটা হয়তো আমরা অনেকর ক্ষতি অর কিবা প্রবলেম অর। আপনে কিতা মনে করইন এই যেনে ব্রেক্সিটে যদি নো ডিল ছাড়া অয়, আমরা কতখান এফেক্ট অইবো একটু কইবা নি প্লিজ? ও ব্রেক্সিট কিতা অইবো, হাছা কথা কইলে কেউ জানইন না। টরি পার্টি তো খালি ব্রেক্সিট, ব্রেক্সিট করে, বাট তারা ব্রেক্সিট দি তারা কিতা করতো, তারা নিজেও জানে না, তারা নিজেও দেশো চিন্তা করে না। এবলা যদি আমরা ব্রেক্সিটে লাইক যদি বারাই যায়, আমরার লাগি প্রবলেম আছে। তো মানুষ আওয়া আমরার লাগি বড় কথা না, এবলা মানুষ আউকা যাউকা, আমরার মা বাপ তো আইছে, এক জমানাত আইছইন, তারা আইবার শিখছে, ইখান আমরার ইস্যু নায়। ব্রেক্সিট থাকি আমরা বারাই গেলে আমরার সকলতার দাম বাড়ি যিবোগি। ধরিলা এক পিয়াইজ, আমরা বাঙালি ঘরো পিয়াইজর দরকার, 8 পনর জাগাত 20 পন অই যিবোগি। সো তুমার তেল, পিয়াইজ, তুমার যেতা খাও, উতার দাম বাড়ি যিবোগি, সকলতার দাম বাড়ি যিবো। কজ আগ যেতা যেন ইম্পোর্ট অয় ইউরোপিয়ান কান্ট্রি থাকি, ইতা আর ইম্পোর্ট অইতো নায়। আচ্ছা, আপনে কইরা পিয়াইজর কথা, আমি তো চিন্তা করি আমার বাংলাদেশ থাকি অনেক সময় মাছ আইতো নায়, মুখি আইতো নায়, এবাদে জারা লেবু আইতো নায়, ইটা পান আইতো নায়, গুয়া আইতো নায়। ভাবিয়ে খেত করইন নি, ভাবির গার্ডেনো গাছ আছে নি? থুড়া আছে, বাড়ি এনাফ নায়। আপনারা তো খালি কদু দেখাইন, আর কিছু আছে নি? কদু ছাড়া আপনে যদি কিছু রইন, আপনারে কইন না, ইটাও দেখাইমু নে। আচ্ছা, আপনে যেটা পিয়াইজর কথা একটু আগে কইলা, পিয়াইজর দাম বাড়ি যাইবো। বাংলাদেশো অলরেডি পিয়াইজর দাম বাড়ি গেছে। আর বাংলাদেশর প্রাইম মিনিস্টারে কইছইন, পিয়াইজ ছাড়াও রান্দা যায়। আপনে কিতা পিয়াইজ ছাড়া রানতা পারইন নি, একটু কইবা নি? ও হাছা কথা কইলে তুমি পিয়াইজ ছাড়া কিতা রানবায়? হুটকি শিরা রানবায়, কিবা টমাটো দি তরকারি রানবায়, বা খালি তো পিয়াইজর দাম বাড়তো নায়, টমাটো বাড়বো, সকলতা পিয়াইজ একে অইলো মেইন ইনগ্রিডিয়েন্ট, এর লাগি মানষে পিয়াইজ খাইন, বা সকলতার দাম বাড়বো। আমরা বাঙালি তরকারি খাইন, এবলা আমরা মাছে ভাতে বাঙালি যেন কইন। সো, ইমলান অইলে আমরার দরকার পড়বো, এবলা সকলতার দাম পড়বো, ট্রাভেলর দাম পড়বো, সকলতা ইমলাখান নাই যে একটা জিনিস না ছাড়া একটা, বাংলাদেশর প্রাইম মিনিস্টার কইতা পারবা, তাইন পিয়াইজ না ছাড়া খাইতা পারবা, তাইন যেছাতা না ছাড়াও খাইতা পারবা, তানরে কিছু আইতো যাইতো না, তানরে এফেক্ট করতো না, এফেক্ট আমরারে করবো, আমরা অইলে ওয়ার্কিং ক্লাস মানুষ। বুঝছি। ওকে, আফা, আপনার জিজ্ঞেস চাই, আপনার, সরি, আপনার বাচ্চা কয়জন, আফা? চাইরজন। চাইরজন, আচ্ছা, ওকে। অউ যে আফা যেটা কইলা টিউশনি ফিস কিংবা ইউনিভার্সিটি গেলে যেটার ফিস বাড়বো, আপনে মনে করইন নি যদি এই ফিসটা এখন বাড়ে কিংবা থাকে, টরি গভর্নমেন্ট গেলে আপনার বাচ্চাইন্তরে পড়াইবার ইলাখান মানে এবিলিটি আরো মানুষর অইবো? অ্যাকচুয়ালি ইউনিভার্সিটি কেনে যাইতা? দেখো না নি, like primary school পর্যন্ত like labour party গেলে ব্রেকফাস্ট দিব, লাঞ্চ দিব ফ্রি। বহুত বাঙালি ফ্যামিলি আছইন, বড় ফ্যামিলি, অত ফাইন্যান্সিয়াল অত পয়সা নাই। সো এরার বাচ্চাইন্তে খাইতে পারবো। অউ যে দুধ আগে দিত, মার্গারেট থ্যাচার হরাইলিছে। সো অমলাখান নি বহুত জিনিস আছে, যা লেবার গভর্নমেন্ট গেলে মানষে পাইবা। সো, ওকে। সো, আর কিতা কইলাকা? So, I think in reality অইলো না নি, বহুত জিনিস আমরারে এফেক্ট করে, আমরা সকলতা তুকারাম না, আমরা খালি ব্রেক্সিট বুঝলে আমরা বুঝি অমুক খাই যিবোগি, হমুক খাই যিবোগি, ইটা বড় জিনিস না। বড় জিনিস অইলো আমরার বাচ্চাইন্তরে লুক আফটার, আমরা নিজে, আমরা কিলান আগুয়াইতাম। আর কেউ আগুয়ায় কি না আগুয়ায়, ইখান আমরার ইস্যু অইবার কথা নায়। আমরা সকল এক, এক। That's good. Thank you, আফা। আপনার লগে আমি আর থুড়া একটু দেখাই আই নানি ভাই বইনাইন্তরে। Thank you আপনার টাইমর লাগিয়া। আবার আপনার লগে মাতমু। ভাই বইনাইন অকল, আপনারারে যে জিনিসটা আজকে দেখানির আরো উদ্দেশ্য, অউ জিনিসটা কইতাম। আপনারা জানে আমার থাকি বালা জানইন, পলিটিক্সর মাঝে জিও আছে। কিন্তু যে জিনিসটা আপনারারে দেখাইলাম, ওই দেখউক্কা, ইখানো আরক দল আইছইন, এরা অইলো গিয়া মানে যেরা আমরারে বালা পাইন না, আপনারা বুঝিলিতা পারছইন আমি কারার কথা কইরাম। ও এরা ইনো আইছইন, তো অনো চিল্লাচিল্লি কররা, বুঝছইন নি? সো ভাই, মনো রাখউক্কা, দেখইন যদি নানি এনএইচএস যদি নানি বেচা অই যায়, যেটা অলরেডি মাত or Tory government গেলে হয়তো এনএইচএস বেচা অই যিবো। এনএইচএস বেচা অই গেলে এখন যেনে ফোন করলে আমরা কই 99 ফোন করলে আমরার জিও আইও, অ্যাম্বুলেন্স আইও, তখন কিন্তু আপনার আর ইলাখান ফোন করলে যেন আইবো, ইলাখান কথা নায়, বুঝছইন নি? ইলাখান আইতো নায়। সো, ই সময় দেশর লাখান অই যিবো, প্লাস অলসো আমেরিকার যে সিস্টেম আছে, হউ সিস্টেম অতো ইনো আনবার লাগিও তো চিন্তা ভাবনা করা অই যার। সো, প্লিজ আপনারা যেরা ই দেশো যেরা আছইন কিংবা অইন্য দেশো আছইন, আপনারার ফ্যামিলির যেরা ই দেশো আছইন, সকলরে কইবা কাইলকে যাতে গিয়া ভোট করতা। আর ভোট করতা যারে বালা পাইন আর যারে মনো করইন ভোট করলে আমরার লাগি বালা অইবো, অউ মানষে যেন ভোট করইন। ওকে, সরি, আফা কিতা কইতা চাইরা নানি? ও সাইডে কইলাউক্কা। যে আমি একটা কইতাম চাইরাম যে ইয়েস্টারডে, কালকের যে ইলেকশন অইবো, ইটা যে ইম্পর্টেন্ট ইলেকশন, ইলাখান আমরা আর অপরচুনিটি পাইতাম না 100 বছরর মাঝে, যে আমরার ভবিষ্যৎ, আমরার কমিউনিটির ভবিষ্যৎ ই দেশো is very important. কালকে গিয়া যেখানো যে পারইন সকলরে সাহায্য করিয়া গিয়া ভোট দিবা। এখো এরিয়াত আছে একটা ভোটর লাগি উইন অই যিবা, যে একটা ভোটর লাগি আমরারে লস অইতে দিবা না। Please vote Labour tomorrow. আচ্ছা, ফারহান জিজ্ঞেস চাইন, আমরা তো বাঙালি বইনাইন্তর মাঝে তো প্রায় চাইরজন মনে হয়, I think, চাইর বইন, বাঙালি চাইর বইন খাড়া অইছইন, চাইরজন নায় নি? জি, আচ্ছা, I think চাইরজন আরো কারো অইছইন around the country. আমরা সিলেটর কয়জন? আমরা সিলেটে আমি কইতাম পাররাম না বর্তমানে কয়জন, বাট আলহামদুলিল্লাহ, আমরা টাওয়ার হ্যামলেটসো তো দুইজন সিলেটি। আর রুশনারা আলী আর আফসানা টাওয়ার হ্যামলেটসো ভোট দিবা ইনশাআল্লাহ। আর আরো আমরার মাঝে খালি বাঙালি দি নায়, যে লেবার ক্যান্ডিডেট যতখান আছইন UK, please support Labour, R labour vote দিবা ইনশাআল্লাহ। ওকে, thank you আফা, আপনারে ইটা কওয়ার লাগিয়া। আর কিছু কইতা নি? না, ঠিক আছে, ওকে, আলহামদুলিল্লাহ। আজকে দেখরা যে ওতে অনেক মানুষ আইছইন যে আজকে জেরেমি কর্বিনরে সাহায্য করা। এনো অনেক দাগি আইয়া চিল্লাইরা যে তারা কইরা যে জেরেমি কর্বিন হে জুইশ অকলরে দেখতে পারে না। আজকে হে কইছে যে প্যালেস্টাইন রেকগনাইজ করবো। 100 বছর আগে রেকগনাইজ বাংলায় কিতা কইন? যে রেকগনাইজ মানে তাইন পরিচয় দিবা যে প্যালেস্টাইন একটা স্টেট। আচ্ছা। ইটা 100 বছর আগে বালফোর ডিক্লারেশন, আমরার অউ দেশর ইউকের ফরেন মিনিস্টার একটা ডিক্লারেশন করছিলা যে প্যালেস্টাইনরে ইসরায়েলরে পারমিশন দিছিলা। আচ্ছা। আজকে ওটা তারা স্টপ করবার লাগি, আজকে তারা যতখানো জেরেমি কর্বিন যাইরা, তার লগে দুশমনি কররা, because hey Palestine recognise করবো। আলহামদুলিল্লাহ। হে সকল, খালি প্যালেস্টাইন নায়, হে সকল কমিউনিটিরে সাহায্য করের, যে minority groups, racism. আপনারা যদি তার হিস্টোরি দেখইন, কুনুদিন হে রং সাইডো গেছে না। আজকে ইরাকর ওয়ারর সময় হে ওয়ার্নিং দিছে, জেরেমি কর্বিনে ওয়ার্নিং দিছে যে অত অইবো, অত অইবো, অত অইবো, আমরা একটা কমিউনিটি মাইনরিটি অইযিবো, টার্গেটেড অইযিবো, প্লিজ তুমরা ইরাক ওয়ারো যাইও না। হে নিজে লেবার গভর্নমেন্ট, হে টনি ব্লেয়ারর এগেইনস্টে আছিল, কিন্তু টনি ব্লেয়ারে তারে লিসেন করছইন না। আর আজকে অউ টনি ব্লেয়ারে তার এগেইনস্টে অনেক মানুষ, তারা নিজর পার্টির মানষে তার এগেইনস্টে মাতরা কি। বাট ইটা মনো কইরো না যে ইয়াল্লা ইগু বাড লিডার, ইগু বালা লিডার, আপনারা সাপোর্ট করউক্কা লেবার, আচ্ছা, আপনার ভবিষ্যতর লাগি। ওকে, আপনে যেন কইরা, এন তো বালা লিডার, আমরা বুঝতাম পারমু যে সময় লিডারশিপ অইয়া হাইয়া, জি। অখন পর্যন্ত আমরা যতখান জানলাম, তাইন ঠিক আছইন না কিতা? জি, ঠিক আছইন, আলহামদুলিল্লাহ। অউ দেখিলাউক্কা, বরিস জনসন কুনু ইন্টারভিউ দেন না, বিবিসিতেও হে ইন্টারভিউ দেন না, বিকজ মানষে জিকাইবা তারে কোয়েশ্চেন, হে উত্তর দিতো পারে না, বিকজ তার লুকাইল একটা এজেন্ডা। হে ব্রেক্সিট, হে ই দেশর এনএইচএস, আমরার হাউজিং, সকলতা হে বেচিলার। এনএইচএস যদি আমরা ট্রাম্পর লগে হে কাম করের, ট্রাম্প বুঝরানি রেসিস্ট, ট্রাম্পর লগে হে আত মিলামিশা কইরা হে আমরার দেশর উন্নতি হে হবাইদি বেচতো চার, হে তার নিজর ইন্টারেস্ট দেখের, ধনী অকলর ইন্টারেস্ট দেখের। আর জেরেমি কর্বিন অইলো গিয়া আজকে আমরা ওয়ার্কিং ক্লাসর লাগি, গরিব অকলর লাগি, হে কইছে হে ফ্রি ব্রেকফাস্ট দিবো স্কুলো। আর একটা জিনিস, আপনারা ঘরো সবার ঘরো ইন্টারনেট, সবে ইন্টারনেট পাইবা free, because sorry, sorry, ওগু তো আরবার কউক্কা চাইন, internet? Internet free দিবা, বিকজ আইজ যেরা দেখরা এরা বাদে কইবা খালি আমরা লন্ডনো এরা ইন্টারনেট ফ্রি পাইবা না, সকলরে ইন্টারনেট ইউকে পাইবা। কেনে পাইবা? বিকজ আইজ কালকে আমরা ইন্টারনেট ছাড়া কুনু জিনিস করা যায় না। বাচ্চাইন্তে লেখাপড়া করলে ইন্টারনেট লাগে, অনেক জিনিসো ইন্টারনেট লাগে না নি, টেলিভিশন দেখতেও ইন্টারনেট লাগে। তো ইটা মানে খালি ধনী অকলর লাগি কেনে, গরিব অকলর লাগি অত, তাইন সবর লাগি ফ্রি করবা ইনশাআল্লাহ। ওকে, তাইলে মানে এন গরিবর বন্ধু কওয়া যায় নি? জি, গরিবর বন্ধু তো তাইন। ওকে, যেরা দেখরা অখন কয়েক হাজার মানষে দেখরা, দেখবা, তারার উদ্দেশ্যে আপনে কিতা কইবা? আমি আপনারার গেছে একটা অনুরোধ করমু যে আমরার কমিউনিটির জন্য যে আপনারা ইম্পর্টেন্ট একটা ভোটর লাগি লস অওয়া যাইবো, যে ইটা যে close election, please আপনারা জানা মতো যেরা যেখানো আছইন সাহায্য করবা, তারারে লইয়া যাইবা, পোলিং স্টেশন দেখাইবা কিলা ভোট দেইন ইনশাআল্লাহ। আর it's very, very, very important. আর আরো অনেক বাঙালি, আর একটা জিনিস কইতাম ভাই, অনেক বাঙালি তারা ঘর দরজা লইলিছইন, তান তান ব্যবসা করিলিছইন, মনো করইন it's culture to vote Conservative। বা আপনারা বুঝতে অইবা যে culture of conservative আমরা ইমিগ্রেন্ট আমরারে বার করি দের, বুঝছইন নি? তে it's very important যে খালি কনজারভেটিভ ভোট দিলে অইতো নায়, দেখতে অইবো কেনে কনজারভেটিভ কিতা করবো আমরারে, আমরার কমিউনিটিরে কিতা করবো কনজারভেটিভ, আমরারে সকল আগে বার করি দিবো। আমরা কিলাখান বার করি দিবো আফা? আমরা একটা হুনছইন নি যে উইন্ডরাশ, হুনছইন নি? না, আমি হুনছি না, একটু বুঝাইয়া কইবা নি? উইন্ডরাশ অইলো গিয়া 1960s-ও, 70s-ও আমরার আফ্রিকান ভাই বইনারা আইছলা। হেরা আইছলা, তারা আইজকে ই দেশো 50 ইয়ার্স ধরি, 60 ইয়ার্স ধরি, তারার তিন জেনারেশন ও দেশো, কিন্তু তারারে বার করি দেওয়া অইছে ই দেশ তনে। তে অলা আমরা তো আছি না নি, কুনদিন কইবো আমরার মানুষ, আমরার যেরা বাংলাদেশি পাসপোর্ট আছে, আমরাও আর সিটিজেনশিপ দিতো নায়, তুমরাও যাও বাংলাদেশো। বুঝছইন নি? আর আমি একটা অনুরোধ, আমি বারবার কইরাম, প্লিজ, আমরার মুরব্বি যেরা যাইতা পারতা নায় পোলিং স্টেশনো, লইয়া গিয়া ভোট দেইন জানু। Every single vote count হয়, যে আমরা যে ইম্পর্টেন্ট, মনো করইন না যে একটা ভোটর লাগি কেউ লস অইযিবো, কেউ উইন অইযিবো, একটা ভোটর লাগি উইন অইবা। সো সবে আমরা, সবে কুটুম খেশ যে যেখানো আছইন, সবরে ফোন করবা, মেসেজ দিবা, কালকে ভোট দিতা, labour party vote দিতা। Every vote count হয়। ওকে, thank you আফা, আপনারে সুন্দর সময় দিবার লাগি, টাইম দিবার লাগি। আমি আর একটু তারারে সাইডও দেখাই আইলাই। কেন আপনে আনুমানিক করইন কি, বুঝইন কিতা আজকে ইনো কয়েক হাজার মানুষ আইছইন? ইখানো তারা 700 মানুষ, ভিতরে জাগা, বাট ইখানো 2000 মানুষ আইছইন। ও, বা আলহামদুলিল্লাহ অনেক মানুষ আইছইন। অ্যান্ড তার পপুলারিটি আছে, অনেক মানুষ হুনাহুনি আইছইন। বিকজ আজকে লাস্ট কিন্তু যারা আইছইন তো মেজর সব মেম্বারও ভালো। Of course, of course. আর যেরা নানি তারা জানরা, তার অনেকজন আছইন, তারা অন্তর তনে আইছইন যে এমন মানুষ একজন খাড়া অইছইন যে আমরার দেশর উন্নতি অইবো, দেশর আমরা আগুয়াইমু লাইফো, আমরার বাচ্চাইন্তর ভবিষ্যৎ। আমি পাঁচটা বাচ্চার মা, আমি আমার বাচ্চাইন্তর ভবিষ্যৎ চিন্তা করাম। আপনারা যতখানো মা আছইন, বাপ আছইন, দাদা আছইন, দাদি আছইন, নানা নানি আছইন, আপনারার পুরতাইন্তর ভবিষ্যৎ চিন্তা করবা যে তারা কিলা বড় অইতো, তারা ইউনিভার্সিটিত গেলে পয়সা লাগতো না, তারা স্কুল মিল পাইতো, তারা অনেক জিনিস, স্পেশালি এনএইচএস। আজকে ডাক্তারও অনেকে তো দেখরা বুঝ জিকাইতা পারইন খালি যেন এনএইচএস, এনএইচএস কররা। এনএইচএস মানে কিতা একটু কইবা নি, বুঝিয়া যেরা আমার লাখানে বুঝইন কম। জি আচ্ছা, আপনে তো বুঝা ভাই, NHS national health service. ইটা লেবার গভর্নমেন্টে second world war বাদে ইন্ট্রোডিউস করছিলা যে সবর লাগি ডাক্তরি free, hospital free. আর বাদে অইছে কিতা, বরিস জনসনে তাইন একটা লেটার আমরা এভিডেন্স পাইছি যে তাইন আমেরিকার লগে, ট্রাম্পর লগে আত মিলা মিলা তাইন একটা ব্যবসায়ী একটা এগ্রিমেন্ট করছইন যে তাইন যদি উইন অই যাইন, তে তাইন ওটা বেচবা, তার কোম্পানি, প্রাইভেট কোম্পানির হকলর গেছে বেচবা, পয়সা বানাইবা। একটা অ্যাম্বুলেন্স, আজকে আমরার একটা অ্যাক্সিডেন্ট অইলে অ্যাম্বুলেন্স থাকলে 999 দেখে অ্যাম্বুলেন্স থাকবা। বা সেই সময় আপনে 99 ডাকতা পারতা না, চিন্তা করবা, 280 পাউন্ড আছে নি আমার পকেটে, অ্যাম্বুলেন্সে ডাকতাম। মানে অ্যাম্বুলেন্সে ডাকলে 280 পাউন্ড চার্জ আইবো। চার্জ আইবো। তে বাচ্চাইন্তে কইবো দেখি, বাচ্চাইন কো, আমিও দুইবার চিন্তা করমু অ্যাম্বুলেন্স ডাকতাম, কার লাগি ডাকমু, আমার পয়সা যাইবো। হাছা নায় নি? আর অনেক হসপিটাল অকলো যে রুগী অকল আছইন, এক রাইত হসপিটাল থাকলে 1000 পাউন্ড, 500 পাউন্ড, এক রাইত। অনেক মানুষ আছইন, আমরার এলডারলি মানুষ, এক সপ্তাহ, দুই সপ্তাহ রই গেছইন হসপিটাল। তে এই এরারে কে দিবো, এরা পয়সা পাইতা কই, বেনিফিটও কাটি লিবো বেসাদা। এরা কই যাইতা, এরা কিতা করতা? আমি সব, আমরার কমিউনিটি, মুরব্বি তনে বাচ্চাইন্তর ক্ষতি অইবো। Thank you আফা, আপনারে সময় লাগিয়া আমি একটু, জাজাকাল্লাহ খাইরান আপনারে, আর কিছু কইতা নি আফা? জি না, ঠিক আছে। ওকে, জাজাকাল্লাহ খাইরান, আমি আপনার তো মাতাইমু। ভাই বোন অকল, আপনার লগে একটু না মাতলে আমার কিছু শান্তি পাইরাম না, অউ জিনিসটা আপনারারে কই। দেখউক্কা, অউ দিন আফায় যেটা কইছইন, যদি এনএইচএস কাটিলায়, আমরার যেটা লাগি বিগেস্ট, মানে লস অইবো, ফোন করা কিংবা তারা প্রাইস আপ করিলিবা, অটার তো নানি কথা। তো এখন আপনারা জিনিসটা, প্রাইসও যে জিনিসটা আপনারারে কই, যেমন ধরউক্কা বাংলাদেশো, ইটা আপনারা সবে জানইন, যেরা বাংলাদেশো আছইন কিংবা অন্যান্য দেশো আছইন, যেনে ডাক্তরি কিংবা হসপিটাল, ইটা কিন্তু আসলে ফ্রি নায়, বুঝছইন নি? সবখানো ফ্রি নায়, পয়সা পে করা লাগে। ইউকের মাঝে মানুষর একমাত্র সুবিধা, কয়েকটা সুবিধার মাঝে একটা বিগেস্ট সুবিধা অইলো গিয়া এনএইচএস যেটা আছে, ইটা অইলো গিয়া ফ্রি, বুঝছইন নি? অউ জিনিসটা। কিন্তু ইটার মাঝে এখন আত দেওয়া অই যার, যেটার মাঝে এফেক্ট অইবো খালি আমরা বাঙালি কমিউনিটি নায়, আস্তা ইউকের সকল কমিউনিটি ইটার মাঝে এফেক্ট অইবা। সো আপনারা প্লিজ, প্লিজ, এখনো সময় আছে, আপনারা কইতা পারইন হয়তো বুলে সিলেট টু লন্ডন থাকি আইজকে আপনারা, কাইলকে ইলেকশন, আইজকে এই লাইভটা দেখাইরা, দেখাইরা, আসলে অত সময়ে সুযোগে করতাম পারছি না, বাট ইয়েস, করতাম পারছি না, বাট এখনো সময় আছে। আর আপনারা মিডিয়ার মাঝে কিন্তু খুব বেশি পাওয়ার, specially social media, ফেসবুকর মাঝে, হোয়াটসঅ্যাপর মাঝে। আপনারা যে যেখানো আছইন, ইউকে যেরা থাকইন, প্লিজ, প্লিজ আপনারা অউ জিনিসটা কইবা, কাইলকে যাতে ভোট ইলেকশনো যাইতা মিস করতা না। আর আমরা সবচেয়ে গর্ব অউ কারণে করি জানইন নি, স্পেশালি আমি নিজে গর্ব করি, আমার সিলেট এরিয়ার, আমরার সিলেট এরিয়ার দুইজন বইন এবারও এমপির লাগি আরবার তারা খাড়ইছইন। ফার্স্ট এবার একজন খাড়ইছইন পপলা লাইম হাউস থাকি আফসানা বেগম, তাইন, আর এবার দিলগা আমরা বেতনাগিরি বউ থাকিয়া, যেটা Brick Lane area, ওখান থাকিয়া খাড়ইছইন আমরা রোশনারা আলী, তাইনও আমরা সিলেটর, আলহামদুলিল্লাহ, which is good. আপনারা আলহামদুলিল্লাহ কইবা, লন্ডনর মাটিত থাকিয়াও যেন আমরার অনেক ভাই বইনাইন অকল পার্লামেন্টর মাঝে আছইন, আর তারা আমরারে রিপ্রেজেন্টেটিভ করবা। সবচেয়ে বড় আর একটা খুশির খবর দেই আপনারারে, আমরার পার্লামেন্টো এবার রেকর্ড অইবো যদি ইনশাআল্লাহ আপনারা দোয়া করইন, সহযোগিতা করইন, যে আফসানা বেগম পপলা লাইম হাউস থাকিয়া যেইন, তানরে চান্স দেওয়া অইছে এমপির লাগি লেবার পার্টি থাকিয়া, তাইন একমাত্র বইন অইবা গিয়া পার্লামেন্টো হামাইবা ইউকের মাঝে যেইন হিজাব ফিন্দইন। কউক্কা আলহামদুলিল্লাহ। যেরা এখন দেখবা এরা একবার তা আলহামদুলিল্লাহ কইবা যদি আপনারা খুশি অইয়া থাকইন। ফার্স্ট পার্লামেন্টো, ইউকে পার্লামেন্টো কুনু বইন গিয়া, মুসলমান অনেক হামাইছইন, আছইন, কিন্তু হিজাব ফিন্দিয়া ফার্স্ট কুনু বইন গিয়া হামাইবা, এইন অইলা গি আফসানা বেগম। সো আপনারারে সবরে রিকোয়েস্ট করমু, এই জিনিসটা, ইভেন যদি তাইন আমরার কমিউনিটির লাগি কিচ্ছু করইন না, মুসলমানর যেনে আস্তা ইউকে যেবায় যে, মানে, মিডিয়া যে যেখানো আছে, কিন্তু এই ইউকের সব মেসেজ যায়। আজকে ইখানো সব জাতর মিডিয়া এই আমার দারো আমার লগে আছে, ইভেন আমারে অনেকে রেকর্ড করের, that's a matter, I don't mind. But আপনারারে যে জিনিসটা কইমু, অ্যাটলিস্ট বইনে যদি কিতা করইন, তান ইসলাম কতখান ফলো করইন, একমাত্র আল্লায় জানইন। কিন্তু বইনর হিজাব ফিন্দা আছে, আমি বইনর লগে পার্সোনাল ভাবে মাতছি, আমি তান লাগি ক্যাম্পেইন করছি, আমি নিজে একজন লেবার পার্টির মেম্বার, আমি তানরে অখান কইছি, বুলে, আপনারে আমি সাপোর্ট করাম, আমি আপনার পার্সোনাল ডিটেলস জানি না, আপনার ফ্যামিলির ব্যাকগ্রাউন্ড জানি না, কিন্তু এই বইনরে লইয়া আপনারার সামনে আইমু লাইভো, মাতবা ইনশাআল্লাহ। বিজির লাগিয়া সময় করতাম পারছি না, ইটা আমার দোষ, আপনারা আমারে মাফ করি দিবা, বাট আপনারারে কইমু, প্লিজ, প্লিজ, আপনারা এই বইনর লাগি দোয়া করবা। আর আমার আরও যে চাইর বইন আছইন, বাঙালি চাইর বইনর লাগি দোয়া করবা, প্লাস আমরার ভাইয়াইন যেরা আছইন, সবর লাগি দোয়া করবা। আর অউ দোয়া করবা, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসটা কিন্তু মনো রাখবা। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, মানুষ যে সময় ইসলাম থাকি হরবো, ইসলাম থাকি হরিয়া যাইবো, তখন আল্লায় করবা কিতা? একবারে বাদ একজন মানে লিডার তারার মাঝে দিবা, যে লিডারে তারারে ক্ষতি করবা, বুঝছইন নি? সো আমরা কিন্তু মুসলমান, আইজ দুনিয়ার মাঝে প্রবলেমও আছে, প্রবলেমও পড়ের। সো এখন যদি জেরেমি করবিন যেটা কইছইন, জোরোটারে তাইন ডিক্লেয়ার দিবা, চিন্তা করানি। So please, please, আপনারা কাইল যে যেখানো আছইন, ভোটো যাইবা, ভোটিংও যাইবা, যাতে মিস করইন না। যদি মনো করইন আপনারার এলাকাত কুনু মুরব্বী কেউ আছইন, যাইতা পাররা না, লোকাল যে কুনু লেবার পার্টির মানষর লগে যোগাযোগ করবা, তারা গাড়ি দিবা, গাড়ি দিয়া নেওয়াইবা ইনশাআল্লাহ। ইখান আপনারারে আমি অউ জিনিসটা কইতাম পারমু, লেবারর যে কুনু মেম্বার অকলরে কইবা বুলে, আমার চাচা আছইন, আমার আব্বা আছইন, যাইতা পাররা না, কিংবা আমি জবো আছি। আর আপনারা জানইন, ই দেশো সকাল 8টাত থাকি ভোট আরম্ভ, I think 7টাত মনে হয় আরম্ভ অইবো, আমি ভুলি গেছি। আর রাতকে পর্যন্ত ভোট দেওয়া অইবো। সো আপনারা কেউ মিস করবা না, আপনারা লগে থাকবা ইনশাআল্লাহ। আমি যদি চেষ্টা করি পারি, ভিতরে আমি আসলে হামাইতাম পারছি না, নাইলে আপনার আজকে আরোখান আপনারারে সারপ্রাইজ দিলাই। আজকে আমার কথা আছিল জেরেমি করবিন যেইন, তান লগে আসলে ইন্টারভিউ করতাম আছলাম। তাইন নিজে আমারে ইনভাইট করছইন, খুব আলহামদুলিল্লাহ, শুক্রিয়া। আফসোস আসলে তান লগে ইনো পারলাম না, ইনো অন্য সিকিউরিটি, আর আমার আইতে একটুক কাম আছিল তো, জব থাকি আইতেও একটু দেরি অই গেছে, আর জো করতাম পারছি না। বাট একদিন সুযোগ যদি অয় ইনশাআল্লাহ, আর যদি পাস করতা পারইন, প্রমিস কররাম না, বাট আশা করি এই জেরেমি করবিন যেইন লেবার পার্টির লিডার, তাইন আশা করি প্রাইম মিনিস্টার অইবা ইনশাআল্লাহ, যদি উইন করিলাইন লেবার পার্টি, তাইলে আপনারার সামনে লাইভও আনমু। এর বাদে যেন আমার বইন যেইন কইলাম হিজাব ফিন্দিয়া, তানরে ইভেন অখান আমি কইছি, বইন, আপনারে আমি সাপোর্ট কররাম বিকজ আপনে হিজাব ফিন্দায়, আর আমি চাইমু ইনশাআল্লাহ, আর আমি হোপ করমু যেন আপনে এমপি অওয়ার বাদে আপনার হিজাবটা কুনদিন খুলতায় না, আর হিজাব সহ আপনে যাইবা। You wanna say anything? Few thousand people gonna watch. Okay. So, তাইন কইছইন, প্রমিস করছইন, ইভেন তাইন এক মিটিংও কইছইন যে তান এই হিজাব ইটা থাকবো, তাইন লইয়া যাইবা। সো, আলহামদুলিল্লাহ। সো, এই মেসেজটা যাইবো। সো, আপনারা প্লিজ যে যেখানো আছইন, দূরই যেরা আছইন, আপনারা কইতা পারবা বুলে আমরা কিতা করতাম পারমু, আপনারা অউ জিনিসটা করতা পারবা, দোয়া করতা পারবা। দোয়ার মাঝে খুব পাওয়ার আছে। দোয়া অউ জিনিসটা করবা বুলে, আল্লাহ, যে লিডার কিংবা যে দল ক্ষমতাত আইলে আমরা মুসলমান সহ দুনিয়ার সব জাগার লাগি আপনার উপকার অইবো, ভালা অইবো, এই রকমর মানুষ আপনে আমরারে দেউক্কা। এমন মানুষ আমরার গারো চাপাইয়া দিও না, ফ্যামিলির মাঝে কিংবা কমিউনিটির মাঝে, যেরা আমরারে ক্ষতি করবো, প্রবলেম করবো, এই রকমর মানুষ দিও না। আর এই রকমর মানুষ থাকি আমরারে আল্লায় হেফাজত করউক্কা। দুনিয়ার অনেক জাগাত আজকে মুসলমান লাঞ্ছিত অর, বঞ্চিত অর, কারণ লিডারশিপর অভাবে। সো আল্লায় আমরারে এমন লিডার দেউক্কা, যে লিডারে যাতে আমরারে রুল করতা পারইন আর সব জাগাত পৌঁছাইতা পারইন। এর বাদে যেটা অইলো গিয়া টিউশনি ফিস, যেরা ইউকের মাঝে নাই, আপনারারে আমি কইলাই, আগে কিন্তু ইউনিভার্সিটি যেরা যাইতা, এরা ফ্রি আছিল ইউনিভার্সিটি, কুনু মানে ফিস ইলাখান আছিল না। এখনকু ইটারে বাড়ানি অইছে। সো এই ফিস দেওয়ার সময় যাইবা, কুয়াই থাকি ভাই বইনাইন্তে টেকা আনইন, তারার গেছে হয়তো এনাফ টেকা নাই, তখন তারা ব্যাংক থাকি লোন আনা লাগে, ইগু ইন্টারেস্টো যায়রা। সো আপনারা চাইন নি, আপনারার ফুয়া ফুরিন্তে, আপনারার ভাই ভাতিজা অকল এই পড়ালেখা করার লাগিয়া ইন্টারেস্টো পয়সা আনিয়া পড়ালেখা করতা, হারামর মাঝে ইনভলভ অইতা। আর হারাম কইছইন, যে মানুষে ইন্টারেস্ট খায়, ইন্টারেস্ট দে, সমান গুনার দায়ী। সো আর ইন্টারেস্টর একবারে মিনিমাম গুনা যেটা অইলো গিয়া, আপনারা নিজে জানরা, আমি আর ইনো কইতাম চাইরাম না। কুনু মানষে যদি তার মার লগে বাদ ব্যবহার করইন, জিনা করইন, যে পানিশমেন্ট, এই পানিশমেন্ট। সো এই ইন্টারেস্টর মাঝে চাইন নি হামাইতা। ভিতরে আসলে আফসোস কররাম, ভিতরে প্রায় 700 মানুষ আছইন, আর আমি অখন কিনো আমরা কয়েক দেখো মানুষ ওই দেখো আমারে রেকর্ড করা, আর ওই দেখো অন্যান্য চ্যানেল থাকিয়া দেখতা পাররা। You wanna say anything, brother? You wanna say anything? Eh? Asho? Yeah, you wanna say something? Look, come here. I got nothing to say. We gonna support, eh? We gonna support. Well, no, I've got nothing to say. You got something to say? You can say to everyone, no, you vote for Labour. Oh, well, who else can you vote for? Yeah, that's it. Realistically, okay, there's no one else to vote for. Why people should vote for the Labour Party? Because they're the best of a bad bunch, in my opinion. That's it. Yeah, I... Come here, then you can, No, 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 no. Sure. I'm done. Oh, that's fine. But there's no other option. There's no other option. There's no other option. Realistically, there's no other option. I'm no great fan of Jeremy Corbyn, but then you compare him to the other options, and it's a no, there's no other option. Yeah. No, no. Okay. And that's it. Thank you very much. Thank you. Nice to meet you. Cheers. All right. If Jeremy Corbyn win অয় না কালকে, কালকে যদি ভোট পায় না, Friday the 13, nightmare অইবো, Friday the 13, nightmare অইবো with Boris Johnson still there. Nightmare কিতা, আফা? Nightmare অইলো গিয়া 13 তারিখ, 13 তারিখ ফ্রাইডে, বেশ হকলর একটা ডর থাকবো যে ইগে কিতা করবো, ইগে আপনারার পয়সা যে ব্যাংক হকল, সকলতা, সকলর একটা চিন্তা থাকবো, কিতা অইবো, কেউর একটা স্টেবিলিটি যাইবোগি দেশর। অনেক মানুষ এগেইনস্ট। হে যুদিন, বরিস জনসন যুদিন উইন অয় Friday, he will be the most hated prime minister in history. Because অতখান হে কুনু ইন্টারভিউ জানো, অনেক মানষে তারে হেট। কেউ বাকি রইছইন না হে অফেন্ড করবার। স্টুডেন্ট কও, সিঙ্গল মাম কও, মুসলিম কও, জিউশ কও, হকল জাত মানষরে হে এক লাখান না লাখান বেইজ্জত করছে, বুঝছইন নি? তো সকলর একটা ডর, ফিয়ার রিয়ালিটি অইযিবো। বুঝছইন নি? বুঝছি আফা, তো আমরা এখন কইলো গিয়া একমাত্র ওয়ে অইলো গিয়া সবে কালকে ভোটিংও যাইতা আর ভোট করতা। যে যেখানো আছইন, কুটুম খে সবরে ফোন করি কউক্কা, লেবার ভোট দেউক্কা, লেবার ভোট দেউক্কা, ভেরি ইম্পর্টেন্ট। সবরে ফোন করউক্কা, আজকে সবতা ঘরর কাম কাজ থইয়া সকলতা আপনে ভোট দেউক্কা, আর অউ প্রোগ্রামটা শেয়ার করউক্কা। আপনারা সকল ফেসবুক, ইনস্টাগ্রাম, সকল গায় সোশ্যাল মিডিয়াতে শেয়ার করউক্কা। তে যারা শেয়ার করবা, তারার লাভ কিতা অইবো? তো অনেকে তো কিবা বিদেশো থাকইন না, তারার লাভ কিতা? তারার লাভ অইবো যে একজনে যুদিন তারার ইটা দেখিয়া ভোট করইন, তারার ফায়দা আছে। এক ভোটে বিগ ডিফারেন্স অয়। আমরা tower Hamlets councillor ইলেকশনো লাস্ট ইয়ার দুইটা ভোটর লাগি একজন উইন অইছইন, দুইটা ভোটর লাগি, একটা ভোটর লাগি। So very important বারইয়া ভোট দিতা। ওকে আফা, thank you very much. So ভাই বইনাইন অকল, আপনারা বুঝতা পারছইন, দেখতা পারছইন, আর দেখরাও, ইখানো আমার পিছেও ইনো বাক্কা কয়েকশো মানুষ অকল আছইন, আগেদিও ভাই আছইন। জানি না আপনারা ক্লিয়ার দেখাইতাম পাররাম নি, সরি, আমি তো অনেকে কমেন্ট করছইন, চেষ্টা করমু দুই একটা কমেন্ট পড়তাম ইনশাআল্লাহ। যদি পারি ইনশাআল্লাহ। মোস্তফা আলী ভাই লেখছইন, ইনশাআল্লাহ লেবার পার্টি জয় হোক, আমিন। ইয়েস, মোহাম্মদ হাসান ভাই লেখছইন, আমিন। এর বাদে কিতার লাগি ভোট দিতাম লেবাররে, ভোট দিতা আপনে লেবাররে, তাইলে প্রোগ্রামটা আপনে দেখছইন না, বিগিনিংও গিয়া আরবার দেখবা, হুনতা পারবা, তো বুঝতা পারবা লেবার পার্টিরে কেনে ভোট দিতা। কারণ লেবার পার্টি যদি এবার যায় না, যদি কনজারভেটিভ যায়, তারা কইছইন, অলাখান মাত উঠের যেনে তারা এনএইচএস বেশি লিবা, আর এনএইচএস বেশি লিলে ই দেশর সবচেয়ে বিগেস্ট প্রবলেম অইলো গি, লাভ অইলো গি বেনিফিট, যেটা অইলো আমরা এনএইচএস অইলো গি ফ্রি চিকিৎসা, এই ফ্রি চিকিৎসাটা যাইবো গিয়া। তো এই চিকিৎসাটা থাকি আল্লায় আমরারে ইটারে রাখতা, আর ইটা very important. Even যেরা জব করা, লাইক আমি নিজে একজন জব কররাম, কিন্তু এই জব করার বাদে যেনে এনএইচএসর যে পয়সা, ইগু দেওয়ার দিয়া যেনে চাওয়া is impossible অইযিবো, বুঝছইন নি? এর বাদে, ওকে, আপনারা কমেন্ট পড়তে অইলে আমি ওবায়দি একটু দেখানি লাগবো, ওবায়দি চাই গিয়া দেখাই আপনারারে আরো কিছু, আর আমি কমেন্ট পড়া লাগবো। ও নৌকা। ওকে, সরি। আর আপনারারে আরো জিনিস কইমু, দেখউক্কা, মনো রাখইন যেন আপনারা কিন্তু সবসময় বালা কমেন্ট অকল মারইন, আমরা পরে প্রত্যেকটা কমেন্ট দেখা অয়। সো প্লিজ আপনারা এমন কেউ কুনু কমেন্ট মারবা না, আমি মারছইন নি জানি না, মারলেও কইতাম পারাম না, আর যদি মারইন না তাইলে তো আলহামদুলিল্লাহ, আর যদি মারইন তাইলে আপনারা একটু কেয়ারফুল থাকইন যেন, অউ কারণে কেয়ারফুল করাম, কারণ সিলেট টু লন্ডন অইলো গি, ইটা অইলো গি আমরার একটা ফ্যামিলি, আর ইটা অইলো গি একটা পরিবার। সো পরিবারর মাঝে যদি যে সময় আপনে আইয়া নাইনে গন্ডগোল ধরতা চাইবা, তখন পরিবারর অন্যজনে কিতা করইন, যেনে বুলে না, এইন প্রবলেম করইন রে, হরুমো বান্ধিয়া তো রাখো, আনে হরাইয়া তো রাখো। সো আপনারা প্লিজ এমন কুনু কমেন্ট করইন না জানো, যেনে এই পরিবার থাকি আপনারে আমরা আরানি লাগে, বুঝছইন নি? কারণ মনো রাখইন যেন সিলেট টু লন্ডন কিন্তু পয়সা বানাইবার কুনু চ্যানেল নায়। সিলেট টু লন্ডন অইলো গিয়া আমরার একটা ফ্যামিলি, আমরা সব সময় কই ইটা ফ্যামিলি, ইটা অইলো গিয়া একটা পরিবার। ইটা কুন পরিবার? অউ পরিবার, যে পরিবারর মাঝে অইলো গিয়া আমরা সকল সিলেটি। হ্যাঁ, কিছু ভাইয়াইন অকল আছইন, আমরা সিলেটি নায়, অইন্য এলাকার মানুষ, তারাও আমরারে ওয়েলকাম, তারা আমরার দেশি ভাই, বাঙালি ভাই। সো সব বাঙালি ভাই, সব ওয়ার্ল্ডর সকল ভাই বইনাইন অকল, সকল অইলো গিয়া আমরার ইখানো এই পেজ, এই সিলেট টু লন্ডনর মাঝে ওয়েলকাম, ইউটিউবর মাঝে, ফেসবুকর মাঝে। আজকে কিন্তু অনেক ভাই বইনর লগে দেখা অইছে, ইটা কইছইন, আমি তো আপনারার সিলেট টু লন্ডনরে লাইক করি, কিন্তু আপনারা সময় লাইভও যাইন, আমি দেখা যায় খবর পাই না, আমার অন্যজনে শেয়ার করলে পাই, ইটা কেনে? বুলে, ইটা একমাত্র কারণ অইছে গিয়া আপনে সি ফার্স্ট মারছইন না। সো আপনে গিয়া সিলেট টু লন্ডন পেজো গিয়া সি ফার্স্ট মারবা, তখন আমরা লাইভও গেলে আপনারা লগালগ খবর পাইবা। স্পেশালি আপনারা গেছে জানইন নি আমরা কুন লাইভর লাগি চাই আপনারা খবর পাইতা, ইটা অইলো গিয়া আমরা গরিবর লাইভ। গরিবর লাইভ চাই আমরা রানি আপনারা লগালগ খবর পাইতা, কারণ গরিবর লাইভও যদি আপনারা লগালগ থাকইন না নি আর আপনারা মাতটা হুনইন, কারণ লাইভও যে সময় একলগে মাত হুনইন, সকলে মাত আস্তা মাত হুনইন। বাদে অনেকে, আমি নিজেও অনেকর লাইভ কিবা দেখি, পরে কিন্তু আস্তা পুরা বেশি দেখা যায় না। কিন্তু গরিবর live. Hi, you alright? Wanna say anything? Like what? Like Labour Party? I don't speak English, love. Oh, that's good. You can speak English. No, I can't speak English. Can you speak Bengali? No language at all. No, no language. Thank you very much. Thank you. I think maybe you're speaking English. Oh, am I? Yeah. Oh, so that's English, right? Oh, that's English, yeah. All right, thank you very much. Okay. বুঝছইন নি? বইনে দেখিয়া খুশি অইছইন যেন আপনারা তো দেখরা। সো, সরি, কিতা কথা, গরিবর লাইভ যেটা যেনে লাইভর কথা কইরাম থাকলে আপনারা হয়তো 2টা টেকা, 1টা টেকা ই গরিবর ভাই বইনতরে দিবা। অটা অইলো গিয়া আমরা সিলেট টু লন্ডনর অ্যাডমিন ভাই অকল কিংবা আমরার সবর স্বার্থ যেনে আপনারার এই সিলেট টু লন্ডনর উছিলায় আপনারা একটা গরিবরে হেল্প করতা পারইন, আর পারছইন আর পাররাও। সো আপনারা এর লাগি কইয়া রাখমু, প্লিজ, প্লিজ আপনারা সি ফার্স্ট মারিয়া রাখবা, তখন যে সময় আমরা লাইভও যাইমু আপনারা দেখতা পারবা। যে কমেন্টর কথা কওয়াত আছলাম কিংবা অন্য কথা, দেখউক্কা ভাই, এক জিনিস মনো রাখইন জানো, আপনে হয়তো আপনার এই আঙ্গুল দি কমেন্ট লেখরা, কিংবা হয়তো আপনারা এমন কমেন্ট মারবা যে কমেন্ট হয়তো ঠিক নায়, আপনে কিবা রং একজনর মানষে কইরা, যদি ইটা রং অইয়া থাকে, আপনে ইটা গুনার দায়ী অইযিবা। আর যদি ইগু রং না অইয়া যদি রাইট অইয়া থাকে, আপনে ইনো কমেন্ট দেরা, লাখ লাখ মানষে দেখবো, লাখ লাখ মানষে পড়বো। যে এমন জিনিস আপনে করইন না কেনে, যে জিনিসে লাখ লাখ মানষে দেখলে, হুনলে, ইটার আপনে সওয়াব পাইবা। যেমন ধরুক্কা আমরা স্পেশালি কই, বালা কিছু দেখলে সুবহানাল্লাহ কইতা, আলহামদুলিল্লাহ কইতা, আল্লাহু আকবার কইতা, কইতা। কারণ আজকের এই প্রোগ্রামর মাঝে আমি সুবহানাল্লাহ, আলহামদুলিল্লাহ কেনে কইরাম, কারণ কইলাম মুসলমানর কুনু সময় যাইতো পারে না যেনে আল্লাহরে ইয়াদ করে না। এখানো যেনে আমরা আইছি, ইটার মাঝেও কইতা পারইন ইসলামর কিংবা আল্লাহরে ইয়াদ করার, মানে কারণ অইতো পারে কিতা। ইটা অউ কারণ অইলো গিয়া, কারণ দুনিয়ার মাঝে যদি আমরা লিডারশিপ দেখা যায় যে রং লিডারশিপ আইয়া যদি আমরার গেছে পড়ে, তখন কিন্তু ইটার লাগি আমরা সাফার করা লাগবো। খালি আমরা একলা সাফার করতাম না, আস্তা মুসলমান অকল সাফার করবো। স্পেশালি ইউকে, আমেরিকা, এই দেশর প্রেসিডেন্ট কিংবা প্রাইম মিনিস্টার কিংবা দল ক্ষমতাত যাওয়ার লগে আমরা মুসলমানর অনেক মানে সম্পর্ক অইযায়। সো এর লাগিয়া ইটা অইলো গিয়া আমরার লাগি খুব ভেরি ইম্পর্টেন্ট। আর আপনারার গেছে please, please request থাকবো, ফার্স্ট রিকোয়েস্ট আপনারা দোয়া করবা অউ জিনিসটা, বুলে আল্লাহ, যে লিডার আমরার মুসলমানর লাগি ভালা অইবো, দুনিয়ার লাগি ভালা অইবো, অউ লিডার আপনে আমরারে দান করউক্কা। যে পার্টি আমরার লাগি ভালা অইবো, বাংলাদেশো, মিডল ইস্টো, ইউকে, আমেরিকা, ওয়ার্ল্ডর যেখানো আমরা মুসলমানর লাগি ভালা অইবো, ইসলামর লাগি ভালা অইবো, দান করউক্কা। দেখইন জানো, আমি যে সময় নন মুসলিম অকলর লগে মাতি, তারারে কিতা কই জানইন নি? বুলে, "Don't look at the Muslim and judge Islam." বুঝছইন নি? তার মানে অইলো গিয়া, আমরা মুসলমানর মুখে চাইয়া ইসলামরে তুমি জাজ করিও না, কইও না যেন ইসলাম অলাখান, ইসলাম বাদ, ইসলাম বাদ। হ্যাঁ, আমি পার্সোনাল ভাবে মুসলমান হয়তো আমার নিজর গেছে আমি হয়তো বাদ অইতাম পারি, কিন্তু ইসলামটা বাদ নায়। ইসলাম আর মুসলমান দুই জিনিস আমি মনো করি। কেনে ইসলাম অইলো গিয়া একটা রিলিজন যেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকি আমরা পাইছি, আল্লাহ থাকি পাইছি। কিন্তু মুসলমান আমরা যেটা ইটারে ফলো করি, মুসলমানে আমরা অনেকে মিছা মাতি, আল্লায় মাফ করি দিতা, কিন্তু ইসলামে কইছে নি মিছা মাততা? না। মুসলমানে আমরা অনেক সময় আছে বাদ কাম করি, কিন্তু ইসলামে কইছে নি ইটা বাদ কাম করতা? করতা না। সো ইসলামরে তুমি মানুষে দেখিয়া ইসলামরে তুমি জাজ করিও না। সো এই যেনে মানুষ অকল আছে, হয়তো দেখা যাইতো পারে যেনে আজকে তারা যেনে এই কষ্ট করিয়া ইনো আইছে সাপোর্ট দেখাইবার লাগি, সাপোর্ট করার লাগি, কেনে? বুলে কারণ এই দলটা যদি পার্লামেন্টো যায়, আমরার লাগি ফায়দা অইবো। ইয়েস! ভিতর থাকি মাতর, আপনারা হুনুক্কা, আরো কিছু আমরার লগে লগে থাকবা, হয়তো চান্স থাক যদি পাইলাই, জেরেমি করবিনর লগে দুই তাইন বারইয়া একটু মাতইন, ইন্টারভিউ দেইন, আপনারা হয়তো লাইভ দেখতা পারবা ইনশাআল্লাহ। সো দেখিলাই আপনারার লগে একটু মাতরাম, কারণ লগে রাখার লাগিয়া, কারণ লাইভও তো বন্ধ করা যায় না, এগু লাইভ চলের, সো এর লাগি লাইভও থাকরাম, বুঝছো নি, যাতে একটু দেখাইবার লাগিয়া। আপনারারে জিকাইতাম ভুলি গেছি, আমার আশা করি ভয়েস হুনা যার, মাত হুনা যার। আমি একটু হরা লাগছে, আপনারার গেছে একটা মিনিট কইলাই, কিছু ন, একজন রিপোর্টার লগে আমি মাতরাম। Yes! Come on! Yes! Jeremy Corbyn! Few thousand people watching you. ভালা আছইন নি? ঠিক আছে। She is the only one. না, এখন না। আচ্ছা। তে আমার লগে আরো বাঙালি ভাই দুইজন আছইন, তারার লগে মাতিলাই। আচ্ছা। ইন্টারভিউ লো, চেয়ারম্যান। এই, আদর ভাই ভালা আছইন নি? ব্যাগ কই ভাই? ব্যাগ। ওকে, ভাইসাব অকল, আপনারার লগে আরো ইন্ট্রোডিউস করিলে আমি অনো বাঙালি ভাই দুই তিনজন আইছইন, তারার লগে একটু মাতিলাইমু ইনশাআল্লাহ। লগে থাকউক্কা, ভাইসাব, ভাই, বসে দেউক্কা। আমরা চেয়ারম্যান সাব ফার্স্ট। ফার্স্ট চেয়ারম্যান সাব। আইতো না, আইতো না। না, চেয়ারম্যান সাব। আসসালামু আলাইকুম, ভাইসাব অকল, ভালা আছইন আপনারা? জি, জি, আলহামদুলিল্লাহ। মাইল এন্ড লেবার পার্টির চেয়ার। জি, আপনারা একটু পরিচয় দিবা পয়লা ইনশাআল্লাহ। ভাইসাবর নাম কইবা ইনশাআল্লাহ। জি, আমার নাম লিলু আহমেদ। লিলু আহমেদ ভাই, জি। ভাইর বাড়ি কোন জাগাত? আমার বাড়ি ছাতক থানাত। ছাতক থানাত। জি। আলহামদুলিল্লাহ। আপনে ইকানো আইজ কিতা লাগি আইছইন একটু কইবা নি, প্লিজ? ইকানো আইছি আমরার লিডার জেরেমি করবিন ইকানো আইছইন স্পিচ দিরা লাস্ট নাইট। সো আমরা ইকানো আইছি তানরে সাপোর্ট দিবার লাগি, ইয়ে করার লাগি। আর আমার পরিচয় অইলো গিয়া আমি মাইল এন্ড লাইমহাউস ব্রাঞ্চর লেবার পার্টির চেয়ারম্যান। আচ্ছা, আজকে দিনে আপনে লেবার পার্টির মাইল এন্ড ওয়ার্ডর চেয়ারম্যান, না নি? মাইল এন্ড ওয়ার্ডর চেয়ারম্যান। বাংলাদেশি মানষে, স্পেশালি আমরা সবে জানি, মেজরিটি আমরা লেবার পার্টি সাপোর্ট করি। রাইট। তে আজকে এই ইলেকশনর মাঝে লেবার পার্টিরে কোন কোন রিজন লাগি আমরা সাপোর্ট করতাম, একটু কইবা নি, প্লিজ? লেবার পার্টিরে রিজনর লাগি সাপোর্ট করার রিজন অইলো গিয়া লেবার পার্টি NHS এটা সেভ করবো, যেটা প্রাইভেটাইজ করতেছে বরিস জনসনে। এটা আমরা যেটা মিডল ক্লাস মানুষ যারা আছইন, আমরার লিডারে সবসময় কইছইন যে, "I am focus to the middle class people." কারণ মিডল ক্লাস পিপুল সবসময় তারা স্ট্রাগলিংর মাঝে থাকইন, বেনিফিটর মাঝে লইয়া, NHS লইয়া, হাউজিং, সোশ্যাল নিয়া মানুষে ডিসেবিলিটি যেটা আছে মানুষে এটা লাগি ইয়ে করবা। আর কনজারভেটিভ পার্টি তারা এটারে কাট করতা চাইরা। তো এটা আমরার কমিউনিটির লাগি বা মিডল ক্লাস মানুষর লাগি এই যে বেশি এফেক্টেড অইবো যদি কনজারভেটিভ পার্টি যায়গি। আর labour party all the time middle class এবং all the people, is a benefit for all class people, not only middle class. I mean, the focus on the middle class people, they're looking for everybody, like, equal right, which is Labour Party is made it. Labour Party is giving equal right for the people and fundamental right for the people is number one is the Labour Party. That's so, Labour, I think. ভাইসাব, সরি, আপনারে একটু হরতাল দিলাইতাম স্যার আমি, বিকজ আপনে ওদিনে লাস্ট যে 1-2 মিনিট মাতছইন না নি, কিন্তু আপনার সিলেটি ভাষায় একটু কইবা নি, প্লিজ। কোনটা? ওদিনে মাতছইন অত সময়। আমি কিন্তু ইংলিশে কইলিছি না, ইংলিশ ল্যাঙ্গুয়েজ লাগে। ও, আচ্ছা, আচ্ছা। আইও তো, আইও, আইও। আইও, জানি তো, আইও, সিলেট লন্ডন। সিলেট লন্ডন। ও, সিলেটি। মানে আমরা যে NHS যেটা, এটা বরিস জনসনে তারা তারা প্রাইভেটাইজ করতা চাইরা, আমেরিকারে কোম্পানি দিতা চাইরা। ইটা যদি প্রাইভেটাইজ করিলাইন, আমরা ডাক্তারো গেলে আমরার পয়সা লাগবো। আর আমরা অত পয়সা আলা না ই দেশো, যেন আমরা পয়সা দি যেন আমরা ডাক্তারো গিয়া ডাক্তারি করাইতাম পারতাম, ডাক্তারি করাইতাম পারমু। সো, এই ধরনের একটা সমস্যা আছে যে ডিসেবিলিটির পয়সা যেটা, ইটা তারা কাটরা। আর ওভার ক্রাউডেড মানুষ এখানো আছইন, টাওয়ার হ্যামলেটর ভিতরে থাকরা, আমরার ঘর দুয়ারর খুবই অসুবিধার মাঝে আছে। আর খুবই অসুবিধার মাঝে আছে। আর কনজারভেটিভ যেটা আছে, তারা অকল রিচ মানুষর লাগি তারা সুবিধা দেয়, বিজনেস বাড়াইবার লাগি। আর গরিব মানুষরে তারা শোষণ করিয়া পয়সাটা তারা বড়লোক যারা আছে, তারা আরো বড়লোক কর। সো আমরা লেবার পার্টি, আমরা অলওয়েজ আমরা দরকার যে labour party equal right দেয়, আমরা সব মানুষরে ইকুয়াল রাইট দেয়। আপনার এরিয়ার মাঝে লেবার পার্টি থাকি কে খাড়া অইছইন একটু কইবা নি? আমার এরিয়া থাকি পপলার লাইমহাউস থাকি আমরার নয়া ক্যান্ডিডেট অইছইন আফসানা বেগম, MP candidate from Labour Party. তান বাড়ি কোন জায়গা? তানর বাড়ি অইলো গিয়া সুনামগঞ্জ, জগন্নাথপুর, ইনাতনগর। তাইনর আব্বাও ও দেশর লেবার পার্টির মেয়র আছলা। সো, তাইন, আমরা সকলেও তানরে সাপোর্ট কররাম এবং তাইন ভালা একটা ক্যান্ডিডেট, তাইন সিএলপিত কাম করছইন, তাইন হাউজিং অ্যাসোসিয়েশনর লাগি কাম করছইন। সিএলপি কিতা একটু কইবা নি? সিএলপি ইটা অইলো গিয়া constituency labour party. ওখানো তাইন সেক্রেটারি আছলা। আর কুইন মেরি ইউনিভার্সিটিত তাইন অ্যাডমিনিস্ট্রেশনর লাগি কাম করছইন। তাইন, she have lot of experience. তা আমরা প্রাউড ফিল করি দিনে, ও দেশর আমরার ভাই বইনাইন অকল বড় জন্ম অইছইন, অইয়া আইজ যেনে এই পার্লামেন্টো যাইরা, ইটা আপনে কিলা ফিল করইন? 100%। ওয়েল, 100%। আমরা জানেন, আমরা তো, আমরার পূর্বে যারা পলিটিক্স করছইন, ইটা 100 ইয়ার থাকি যারা পলিটিক্স করি, আমরাও যারা পলিটিক্স করি, আমরা কিতা কই, আমরা, our children, our pride, our children, our bride। আমরা এই কথা কই কিতার লাগি যে আমরা পলিটিক্স করি আমরার চিলড্রেনর লাগি, আমরার বাচ্চা কাচ্চার লাগি, আমরার বাচ্চা কাচ্চার ভবিষ্যৎ ব্রাইট অইতো। অখন আফসানা অইলো গিয়া আমরার চিলড্রেন, আফসানা অইলো গিয়া আমরার চাইল্ড। আমরা যেটা কইছি, আমরা বাস্তব প্রমাণ উঠে অইবো। আফসানা যদি আমরা এমপি বানাইতাম পারি, that mean আমরা what we have slogan, we are proof it that we are right. আমরা প্রুফ করতাম পারমু, প্রুফ অইবো ওটা যে আমরা যে কই যে আমরা পলিটিক্স আমরা বাচ্চাইন্তর লাগি কররাম, আমরার কমিউনিটির লাগি কররাম, তখন আফসানা ইয়ে অইলে, এমপি অইলে গিয়া, ওটারে আমরা প্রমাণ করতাম পারমু, প্রমাণ করতাম পারমু। Thank you ভাই সাহেব, আপনারে সময় দিবার লাগিয়া। আমি ভাইরে একটু দিলাই মাতাইবার লাগি, ভাই, বাকি সময়। মাতাইতা জি, আপনে। জি, আপনে মাতাইলা। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? জি, ওয়ালাইকুম সালাম, ভালা আছি। আমরা লিলু ভাইয়ে যা কইছইন, ভাই সাহেব। সব কিছু কইলিছইন। এরপরেও যখন আমারে কইছইন মাতিবার লাগি সিলেটি ভাষায়, অউ কথার কারণে আমার জোশ বাড়ি গেছে। আল্লাহু আকবার, যে আমরা সিলেটি ভাষায় আপনে কইরাম, কথা কইরাম, ইখানো একটা মজার ব্যাপার। ইংল্যান্ডর মতো জাগাত থাকিয়া আজকে জেরেমির একটা মিটিংও আমরা সিলেটি আঞ্চলিক ভাষায় আমরা মাততাম পাররাম। আর আপনে আস্তা সব বাংলাদেশ থাকি লইয়া আমরা সিলেটি মানুষ অকলরে হুনাইরা, যার জন্য আপনারে অসংখ্য ধন্যবাদ। Thank you. আপনার একটু পরিচয় দিলে, আপনার বাড়ি কোন জায়গাত ভাই? আমার নাম মসরুর আহমদ, আমার বাড়ি গোলাপগঞ্জ আজিপুর। আচ্ছা। আজিপুর। এখন যে ভাই বইনাইন অকলে দেখরা, তারার উদ্দেশ্যে আপনে কিতা কইবা? একটু কইলে কইবা। আমি অউ কথাটা কইমু, আসলে খুব ভালা লাগের, আমার প্রাউড করিয়ার আমরার ই ভাইরে। আর আজকে আমরা আইছি এত ঠান্ডার মাঝে, শীতে শরীর কাঁপের, এর বাদেও আমরা চিন্তা কররাম যে আমরা ই দেশর মানুষ, আমরা ই দেশর মানুষ, কিন্তু আমরা লগে বাঙালি, বুঝছইন নি? সিলেটি। ই দেশর মানুষ আমরা হকলু ব্রিটিশ, কিন্তু এর বাদেও আমরা সিলেটি, সিলেটি। যার কারণে এই শীতর মাঝেও আইছি আমরা, আমরার মেয়ে। আমরা হক্কল সিলেটি, কিতা একটা আছে না নি? যে আমরার মেয়ে আফসানা, তানরে সাপোর্ট করবার লাগে। আপনারা দোয়া করবা, সামনে দিয়া আমরার আরো এমপি অইবা। টাওয়ার হ্যামলেটস তো রোশন আর আফা আছে। জি, আছইন, আরো এমপি অইবা আশা করি। আর আমরার মেয়েরা, আমরার ছেলেরা ভালা ভালা ডিগ্রি দিরা, ভালা ভালা ইউনিভার্সিটি থাকি পড়িরা। এখন দেখউক্কা লেবারে করের কিতা, আর লেবার পার্টিয়ে চার অউ কথা যে আমরার স্টুডেন্ট ফাইন্যান্সটারে কাট করি লইছে কনজারভেটিভে, যে একটা লেবারে কর যে ইটা অন্যায় করছে, ইটারে আমরা ফিরাইয়া দিমু। নেক্সট আমরার যদি লেবার পার্টি যদি ক্ষমতাত যায়, তে আমরার ফায়দা কিতা অইবো? আমরার বাচ্চাইন্তে তারার পড়ার লাগি বিভিন্ন ইউনিভার্সিটির একটু সুবিধা অইবো। যেমন এনএইচএসরে কাটিলার, ইটা বুঝার ব্যাপার, হকলে ইটা বুঝরা না যে এনএইচএসরে কাটের, কাটলে যে কতটুকু ক্ষতি অইবো গরিবর। আমিও এক বেমারি মানুষ, আমি যে ডাক্তারো যাইয়ার সব সময় আমার 15-16টা ঔষধ লাগে, যেখানে আমরা ফ্রি পাইয়ার, ফ্রি পাইয়ার, ইটা তখন আর ফ্রি অইতো নায়, তখন ইন্স্যুরেন্স পে করতে অইবো। যেরা ইন্স্যুরেন্স পে করছইন, তাইন তাইন কিছু হাফ পাইবা ফ্রি, ইটা লং হিসাব। আমরা অত হিসাব বুঝি না, কিন্তু আমরার বাচ্চাইন্তে খুব ভালা বুঝরা, তারা লেখাপড়া করছইন, তারা বুঝরা, বুঝার কারণেও আমরা মেজরিটি সিলেটি অইলাম গি লেবার পার্টির। যে ভাই বইনাইন অকলে দেখরা, তারার উদ্দেশ্যে আপনে কিতা কইবা? তারা কিলাখান হেল্প সাপোর্ট করতা পারইন কালকের ইলেকশনর লাগি? সাপোর্ট অইলো গি, হকল থাকি বড় জিনিস অইলো গি, অউ যে সিলেটি মাততাম পাররাম আর আপনারা সিলেটি হুনরা, আমরার সিলেটি ভাষারে আমরা ওয়ার্ল্ডো, দুনিয়াত, হকল জাগাত, হকল দেশো, হকল ক্যাপিটাল সিটিত আমরা প্রচার করতাম। আপনারাও সিলেটি বেশি বেশি মাতিবা, কম শুদ্ধ ভাষায় মাতিবা, বেশিরভাগ সিলেটি মাতিবা। আর সিলেটি ভাষা ইনশাআল্লাহ দুনিয়ার হকল সিটিত যাইবো। আমিও প্রাউড ফিল করি। আপনারাও আমার ই ভাইরে সাপোর্ট করউক্কা, আর তান তান ই ভিডিও ইগুলা অন্যান্য ওয়েবসাইট অকলে দেউক্কা। ধন্যবাদ। সালাম। Thank you আপনারে, জাজাকাল্লাহ খাইরান। জি। আর আমরার সকলর প্রত্যাশা থাকবো, এখন আমরার চাইরজন MP candidate, doctor রূপা হক, টিউলিপ সিদ্দিকী অ্যান্ড রুশনারা আলী অ্যান্ড আফসানা বেগম। রুশনারা আলী তারারে দেখিয়া, টিউলিপ সিদ্দিকীরে দেখিয়া আমরা বাঙালি কমিউনিটির পলিটিক্সো মানুষ আরো ইনভলভ অইছইন, তারা আরো খুশি অইয়া মানে আরো এক্সপিরিয়েন্স নিতা চাইরা। তো এর লাগি আমরা কই এরা চাইরোজন যদি এখন মানে নয়া আফসানা আইছইন, new politics, new kind of politics লইয়া, আফসানাও যদি পাস করইন আর টিউলিপ সিদ্দিকী পাস করইন, যদি রুশনারা আলী যদি তারা আবার পাস, রূপা হক, তারা যখন পাস করবা, তখন আমরার মাঝে মানুষ আরো এডুকেটেড অইবো, অক্সফোর্ড ইউনিভার্সিটিত পড়বো, কেমব্রিজ ইউনিভার্সিটিত পড়বো, বাচ্চাইন্তরে বেশি কওয়া লাগতো না, তারা তারারে ইয়ে করবো, এই, ওকে। Thank you, thank you সকলরে, জমি করবেন। Thank you আপনারে। স্পেস দিরা, আমরা ভাই আছেন, ভাইর লগে একটু মাতিলে। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই, ভালা আছি, আলহামদুলিল্লাহ। জি, ভাইর নাম কিতা? ভাইর নাম, আমার নাম শামসুল। ভাই, বাড়ি কোন জাগাত? আমার বাড়ি মৌলভীবাজার ভাই সাহেব। আর আমি থাকি মৌলভীবাজার কোন জাগাত? মৌলভীবাজার ওয়াবদা। ওয়াবদা। জি। আচ্ছা, আমি থাকি ইস্ট হাম। আচ্ছা। জি, আর আমি আমার বইন, বাঙালি বইনর লাগি আমি ইয়া বেশিরভাগ সময়ও দিরাম ও সাইডে। আমার এমপি তো অইলো স্টিফেন টিমস, লেবারর। আপনার এলাকার মাঝে? আমার এরিয়ার মাঝে। তো অবশ্য তারে সাপোর্ট, তারেও সময় দিছি, হকল বায় দিরাম আর কি পার্টিসিটি। আর মাতরাম তো সিলেটি মাত। আসলে কিলা লাগের আপনার? খুবই ভালা লাগের, কেনে জানইন নি? লন্ডনর মাঝে তো দ্বিতীয় ল্যাঙ্গুয়েজ অই গেছে আমরার সিলেটি language. Thank you very much. Bangla ল্যাঙ্গুয়েজ, সিলেটি ল্যাঙ্গুয়েজ আমরার দ্বিতীয় ল্যাঙ্গুয়েজ অই গেছে, তার লাগি তো ভালাই লাগের। আর আশা করি কালকে হকল বারইবা, ভোট দিবা, জানি কালকে মেঘ, তারপরে সব বারইবা। Yeah, so thank you. মাতইবা আমরার এর ভাই। আচ্ছা, আমরা অখন লিডারে মাতরা, অখন দেখিলাই হুনা যায়নি একটুক। আচ্ছা, ও দেখো, আচ্ছা। ইয়ে, ঠিক আছে, আর অখন তো আমরার করবিন, জেরেমি করবিনে ইয়ে কররা, লেকচার দিরা, ভাষণ দিরা, আমরা হুনি। আর তাইন দেখি কিতা কইন আমরার মূল্যবান কথা অকল। We're not funded by billionaires. We don't have any big backers. What we have is great big people support us and members who give us their money. The Tory party might be happy with the money from billionaires. We've received £5 million in 20 আপনারা জানি না হুনরা নি, চেষ্টা কররাম আপনারারে হুনাইতাম সাইড থাকিয়া। অখন জেরেমি করবিন যে labour party leader তাইন স্পিচ দেরা। That is a sign of real strength of our movement, the way in which we do business and the way in which we put our views forward. I've just come from the end of a 500-mile journey today. We were determined to get to as many places around the country as we can. Altogether in the campaign, I've been to, I think, 85 constituencies. And we've done rallies, meetings, demonstrations, visited people, visited lots of places, done lots of big events, small events and so on, all over the country. And it was quite extraordinary because 7:30 this morning in Govan, in Glasgow, there was a rally on the street and it stopped raining for about half an hour. And apparently it wasn't cold by Glasgow standards. But again, the enthusiasm was there. And I tell you what, the Labour Party in Scotland is coming back. We're gonna gain seats in Scotland. Yes! At the weekend, we were all over in Wales, and the biggest event that's been held for apparently 100 years took place in Haverfordwest. And it's that that's happening all over the country, in the big cities and all the rest of it. You wouldn't know it from much of the media reporting of the election. Commentators speculating on Sorry? Yeah, it's done. No more interest. No more interest. Jeremy Corbyn! Most people say most elections, this is the most important election there's ever been. And if you're a candidate, it always feels like that. Trust me, I've done it 10 times. But the issues in this election আপনারা ক্লিয়ার হয়তো হুনরা না, বাট আপনারারে অউ জিনিসটা কইতাম চাইরাম, তাইন যেটা কইরা যেনে, অউ যেটা আমরা আগে মাতছি, অউ জিনিসটা কইরা যেনে এই ইলেকশন অইলো গিয়া one of the, মানে, ওকে, ওকে, অউ সাইড দেউক্কা ভাই সাব, অউ সাইড দেউক্কা। জি, অউ সাইড দেউক্কা। বাক্কা, আপনারারে দেখাই, ভাই সাব অকলে একটু জল অইয়া আইছইন। বাক্কা, একটা সেকেন্ড, ইলাখান দেখা যাইতো নায়। অউ দেখউক্কা, বাক্কা। ভাই সাব, আপনারা দেখাইলাউক্কা অখন। জি, আপনারা দেখা যার, don't worry. ওকে, আস্তে আস্তে আমিও বাক্কা লাম্প অই যার, আর মনে হয় বিদায় লইলিতাম অইবো ইনশাআল্লাহ। সো আমি বিদায় লইলিমু আপনারার গেছ থাকি অখনকু। Seven Baba, you alright? Yes, man. Good. You alright? Yeah, I'm good. I'm good. Thank you very much. Thank you very much, everyone, for the support and to attend here today, yeah? Okay, so আস্তে আস্তে বিদায় লইলাম আমি। আপনারা যারা দেখছইন, যেমন মাতে কিংবা মাতে কথায় অনেক সময় অনেক জিনিস আইতে পারে, যদি কিছু আয় রং অইয়া থাকে, আপনারা প্লিজ ইটারে ধরিয়া নিবা না, মাফ করি দিবা, কারণ মানুষ, মানুষেরও ভুল হয়। দেখরা আসলে ঠান্ডা, খুব বেশি ঠান্ডা ইখানো। খালি একমাত্র সাপোর্টর লাগি আর আপনারার লগে শেয়ার করবার লাগিয়া ইখানো আওয়া, আর মিস করিলিছি তানরে। অখনকু আপনারার লগে বিদায় লইলাই, যদি সুযোগ থাকে গিয়া তান লগে একটু দেখিয়া আই গিয়া লাইভ, দেখলে ভালা লাগবো। আর যদি সুযোগ থাকে একদিন ইনশাআল্লাহ চেষ্টা করমু সিলেট টু লন্ডনো জেরেমি করবিনরে লইয়া লাইভ করতাম। আর আমরার যে বাঙালি বইনাইন অকল আছইন, তারারও সুযোগ পাইলে যদি আপনারা মনে করইন, কেউ আপনারা চিনইন জানইন, কেউ চাইরা লাইভো আইতা মাততা, আমরার লগে যোগাযোগ করবা, সিলেট টু লন্ডনর লগে আমরা চেষ্টা করমু মাততাম ইনশাআল্লাহ। সো শেষ বিদায় লইলাই, কাইলকে election, please miss করবা না ইলেকশনটা। যেরা আছইন, যে জাগাত আছইন, আপনারা at least phone করিও কইবা যেনে কাইলকে ইলেকশনটা মিস করতা না। আর thank you. So ইলেকশনটা কাইলকে মিস করতা না, বুঝছইন নি? ইলেকশনও মিস করতা না, যাইতা। আর আপনারা প্লিজ, প্লিজ দোয়া করবা, যেটা সব সময় কই, দোয়ার মাঝে খুব পাওয়ার আছে। আল্লার গেছে চাইবা বুলে, "আল্লাহ, এমন মানুষ আমরারে দেউক্কা, যে মানুষ আমরার লাগিয়া ভালা অইবো, আমরার ইসলামর লাগি ভালা অইবো, দুনিয়ার লাগি ভালা অইবো, এই দেশর লাগি ভালা অইবো।" লাস্ট কয়েকটা জিনিসর মাঝে কইয়া যাইগি। নাম্বার 1 অইলো গি, Jeremy Corbyn, labour party কইছইন, তারা যদি পার্লামেন্টো যাইন, আমরার যে টিউশন ফিস যেটা আছে, ইটা হুনছি কাট অইবো, অইলো তো নানি কথা? ফিস কাট অইবো। এর বাদে না মনে হয় কত লাখ, 1 লাখ কত হাজার ঘর বানানি অইবো। বহুত ঘর বানানি অইবো, আমরার লাগি ফায়দা অইবো। সবচেয়ে বড় যে জিনিসটা অইবো, এনএইচএসটা প্রাইভেটাইজ অইতো নায়, এগু গভর্নমেন্টর গেছে থাকবো। জি, স্টুডেন্ট ফাইন্যান্স, জি? Student finance. ফাইন্যান্সটা, জি। Student finance. So, এইটা অইলো গি আমরার মেইনলি দরকার। আর ই এমন এক মানুষ, আশা করি তাইন আমরার গরিবর বন্ধু অইবা আর গরিবর লাগি ফায়দা অইবো। সো, আল্লায় জানইন কে ফায়দা অইবা, কে না, ইটা আল্লাহ থাকি অয়, লিডার যেইনউ অইন, যেইনউ অইন, আল্লায় দিলে আমরার লাগি ভালার লাগি অইবা ইনশাআল্লাহ। সো, আজকে এখানো বিদায় লইলাই, যেরা শেয়ার করছইন, কমেন্ট করছইন, অনেকর কমেন্ট পড়তাম পারছি না, মাফ করি দিবা। আর যেনে যদি কমেন্টো কেউ কিছু মাতো রং অই যায়, কমেন্ট করইন, হানো হানা হরতাল দিলেই বা বাদে দেখা যাইবো ঘর থাকি আউট অই যাইবা। কারণ আমরা চাই না আমরা ঘর থাকি কেউরে লস্ট করতাম। সো প্লিজ ভালা থাকবা, দোয়া করবা, অন্য সময় অন্য কুনু জাগাত অন্য কুনু ভিডিও দেখা অইবো। ততক্ষণ তো ভালা থাকবা। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।